లడ్డూ ప్రసాదంపై కూటమి ప్రభుత్వం అనేక నిందలు వేస్తుందని, దీనిపై చర్చకు రమ్మంటే తమపైనే బెదిరింపులకు పాల్పడుతోందని ఎమ్మెల్సీ బొత్స సత్యనారాయణ అన్నారు. కుంటి సాకులతో సభలో గందరగోళం సృష్టించారని ఆరోపించారు. ఆరోపణలు చేసినప్పుడు చర్చించడానికి ఇబ్బంది ఏంటని ప్రశ్నించారు. వాస్తవాలు బయటకు వస్తాయని ప్రభుత్వం ఇలా చేస్తోందని విమర్శించారు. లడ్డూ కల్తీపై ప్రభుత్వం చర్చకు భయపడుతోందని బొత్స స్పష్టం చేశారు. ఏదైతే ఇంద్రాపూర్ సంస్థతో వెనక ఉండి ఏదైతే రాష్ట్రాన్ని దోచుకుంటుందో, చంద్రబాబు నాయుడు కుటుంబం ఏదైతే దోచుకుంటుందో దానే చెప్తాను. ముందు ఎవరైతే ఆ దేవదేవులను తీసుకొచ్చి వీధిలో పెట్టి దోపిడీ చేస్తామని ఎక్కడైతే ఇలాంటి పరిస్థితి ఎక్కడైనా ఈ రాష్ట్రంలో చూసామని చర్చ రండి. మీ వెబ్సైట్ లో ఉన్న ఏదైతే ఉందో అధ్యక్ష ఇదో చెప్పారు, ఇదో పంపిస్తాను, ఇదో చేయండి. ఇది తాలూకా కాదా కాదు తెలుసు.